에어컨이 고장났는데, 히터가 고장났는데 보험으로 처리하고 싶다고 전화해 주시는 고객님들이 계십니다. 하지만 이것은 조금 잘못된 상식에 기반한 것입니다. 에어컨이나 냉장고 또는 히터 이런 부분들은 집 주인께서 유지 관리하시는 영역에 속한 시설물들입니다. 그렇기 때문에 집보험에서는 우리가 예상하지 못한 자연재해, 즉 unexpected damage가 발생한 집안의 구조물 또는 개인 재산들을 커버합니다. 따라서 에어컨 또는 히터는 워런티 보험이라고 하는 보험을 따로 가입하셔서 수리나 교체를 하는 것을 알아두시고 워런티 보험을 가입하시는 걸 추천드립니다.